개구리 소년 30년째 풀리지 않은 미스터리. 1991년 3월 26일 대구 달서구의 한 마을. 따스한 봄 햇살 아래 5명의 소년들이 집을 나섭니다. 개구리 잡으러 갈게요. 그 한마디가 아이들의 마지막 인사가 될 줄 그 누구도 몰랐습니다. 김종식 9, 김영규 11, 박찬인 10, 우철원 13, 조호연 12. 이 5명의 아이들은 서로의 단짝이었습니다. 그날 그들은 학교를 쉬는 날이라 인근 와룡산 개울가로 개구리를 잡으러 떠났습니다. 하지만 그날 오후 아이들은 끝내 돌아오지 않았습니다. 마을 사람들은 온 산을 뒤졌습니다. 군인과 경찰, 자원봉사자들까지 대구 전역이 그들을 찾기 위해 나섰습니다. 신문과 뉴스에서는 매일같이 보도됐고 대한민국 전역에 개구리 소년을 찾습니다라는 포스터가 붙었습니다. 하지만 그들의 흔적은 어디에도 없었습니다. 시간이 흐르며 사람들은 하나둘씩 포기하기 시작했습니다. 실족사일 수도 혹은 단순 가출일 수도 있다는 추측만 남은 채로 사건은 점점 사람들의 기억 속에서 잊혀져 갔습니다. 2002년 9월 26일 실종 11년 만에 와룡산 중턱에서 등산객 한 명이 이상한 물체를 발견합니다. 그것은 작은 신발이었습니다. 그리고 그 아래에는 아이들의 유골 5구가 나란히 누워 있었습니다. 당시 경찰은 처음에 동사 또는 실족사로 발표했습니다. 하지만 부검 결과는 충격적이었습니다. 두개골에는 뚜렷한 둔기 손상이 있었고 일부 시신에서는 신발끈이 묶인 채로 발견되었습니다. 누군가 그들을 공격했습니다. 그것도 철저하게 숨기려 한 흔적이었습니다. 조용한 정적 후 낮은 톤 내레이션. 더 큰 미스터리는 그 장소였습니다. 아이들이 발견된 곳은 실종 당시 이미 여러 차례 수색했던 곳이었습니다. 그렇다면 유골은 나중에 옮겨진 것일까? 누군가 그들의 시신을 수년 뒤에 다시 그 자리에 묻은 걸까? 수사팀은 다양한 가능성을 제시했습니다. 군 관련 사건, 지역 주민의 범행, 혹은 우연한 사고. 하지만 확실한 증거는 끝내 나오지 않았습니다. 결국 2006년 공소시효 15년이 만료되며 사건은 공식적으로 미제 사건이 되었습니다. 남겨진 것은 5명의 이름 그리고 왜라는 질문뿐이었습니다. 그들은 단지 개구리를 잡으러 갔을 뿐이었습니다. 그 무고한 아이들에게 누가 왜 그런 짓을 한 걸까요? 30년이 지난 지금도 이 사건은 여전히 풀리지 않은 채 남아 있습니다. 진실은 와룡산의 바람 속 어딘가에 묻혀 있고 세상은 아직 그 답을 찾지 못했습니다. 혹시 그날 그 산에서 무언가를 봤던 사람은 없었을까요? 아니면 우리 모두가 놓치고 있는 단서가 아직 그곳 어딘가에 남아 있는 걸까요? 1991년의 봄, 5소녀는 개구리를 잡으러 갔다가 괴물 같은 세상 속에서 사라졌습니다. 그날의 진실을 아는 누군가가 언젠가 용기를 내주기를 바랍니다. 개구리 소년 사건은 아직 끝나지 않았습니다. 이 영상은 실존 사건을 기반으로 제작되었습니다. 그들의 명복을 빕니다.